এই মিলাদ, ফ্যান্ডল, বাত্তি দেখি, বিরিয়ানি ভাত দেখি, জুলুস দেখি, সাজসজ্জা দেখি, কেউ যুদি নারাজ অই যায়গই, ইতারে বড় বড় চোখ গরিয়েরে চাই লাইবো। কি ফাইয়্যে উদুদি এত্তর বাত্তি, ফ্যান্ডেল, স্টেজ, বিরিয়ানি ভাত, এদুন কিস্তাখানি গরিবেল্লাই কি ফাইয়্যে? এইল্লা বউত জনে ন হয় না? ইতের মিক্কে বড় বড় চোখ গরিয়েরে চাই থাইবো। তহন ইতে জিজ্ঞাস ন গরিবো না, তুই এইল্লা গরি আঁরে চাই কা লইয়স? হইবো দে ভাই, আল্লায় শতান বানাইয়্যে দে আমুন্নি হনোদিন চোগে ন দেখি। আজিয়া নিজর চোগে দেইলাম। হইবো দে ইবা হন? হইবো তুই এরি। কারণ এই হামর মইধ্যে বেজার আছিল দে একজন। ইবা হন? দেইলে এই শতানর উগ্গা আওলাদ কেনে এই ফারাত ফরি গেল গই। অইছে হন নি? এডে কেরে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। ও বইন ফুত দেখাই দিদ্দে। দুর্গা পূজা শুরু অইয়্যে। হাম অইয়্যে দে বঅনের। হঅ না? তো বঅনর হাম যুদি মলইয়ে লই ফেলা, ইতে ইয়া হন জ্বালাত ফইরগি। হন নি? ইতারা বুঝি ন ফারের। মসজিদর হাম অইলদে উজুরের, ওয়াজর হাম অইলদে মলই সাবের। এডে যুদি বঅনাইয়া আইয়েরে হাম ইয়ান লই ফেলা, তো আঁত্তে কেন লাইবো? আচ্ছা। আঁরার হদুয়া যাইয়েরে এডে, অবুক গীতে ইবা বঅনাইয়াত্তু এইল্লা মুখস্থ নাই ফাল্লা। আঁর ফুতে হলহলাই ফরের দে। ইতে হলহলাই ফরের, মাইয়াফুয়া অল গলগলাইয়েরে উলু দের। হত্তর মুসিবতত ফইল্লাম যারে। হদ্দুর নিচে লামি যাইত্তারে। এ সুন্নি অলরে জুলুস গরের দে, নারায়ে তকবির, আল্লাহু আকবার, নারায়ে রিসালত, ইয়া রাসূলুল্লাহ হঅর দে, নারায়ে গৌসিয়া, ইয়া গৌসুল আজম দস্তগীর হঅর দে, শাহিনশাহি সিরকুট হঅর দে, গৌসুল আজম মাইজভান্ডারি হঅর দে, আঁরারে বড় বড় লাডি লই লই, লোডত বই লই দে ফিডিবেল্লাই। এন্দুয়া বই থাইকতে মনে বুইজদো, খ্রিস্টান সাম্য জাম্য বই থাইলে মনে বুইজদো। বেগ্গুন দাড়ি, টুপি, ফাগড়িওয়ালা, হত তোর মতম, এক এগ্গুয়া ফেডত্তুন আঁতরি বার গইল্লে দুলাই অইবো। আঁরাত্তুন হাইয়েরে গেঁডিরে এত্তর গরি মাই কথায় কত্তর কচ্ছা। জুলুস বেদাত। হত্তর মুসিবত ফইল্লাম সা। এত এত লাডি লই লই লোডত বই লই দে আঁরার সুন্নি অলরে ফিডি ফেল্লাই। আর ইয়া নবী সালাম আলাইকা হবি নি হ, নবীরে সালাম দিবি নি হ, দরুদ শরীফ ফরিবি নি হ, নারায়ে রিসালত হবি নি হ, ও ফুতর ফুতাইন ফিডালো। তইলে জাহান্নামি হগুন, জান্নাতি হগুন, মিলাদুন নবীর মাস আইলে দেখা যায়। এডে কেরে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। দেখাই দিদ্দে বইন ফুত। হতা ঠিক দে, দুই ফজরত আবার ইতল্লে লাইন গরি ফেলাবি। হতা ঠিক হঅর দে না। এইল্লা বউত জনে, ইয়া হদুয়া ফুলি টাইট অই দে, হদে আঁর বিয়াই উগ্গুয়া ওয়াবি ফরি গেইয়্যে, হুজুর আঁরে চাই হঅর দে ফাল্লা। তোঁয়ারে চাই আঁই ন হইর, আঁর হাম আঁই চালাই দির। ওয়াবি ফারাত্তুন বউ ন আনিবা, ফোয়ারে বিয়া ন গরাইবা। বউত জনে হঅর দে, ওয়াবিত্তুন মাইয়াফুয়া আনিত্তারে। দিন ন ফারে দে, হত্তর যার গরে। ইতে অরর আইয়েরে ফোয়া হদুয়া তোলাইয়েরে সুন্নি ফারারে ওয়াবি ফারা বানাই ফেলাইবো দে ফুতর ফুতাইন। কি বউ আনর দে? এক্কান ফারা সুন্নি আছিল দে, নবীরে সালাম দিতো, ফাতিয়া দিতো, দরুদ শরীফ ফইত্তো, মিলাদুন নবী গইত্তো। ইতে যেত্তে ওয়াবি ফারাত্তুন মাইয়াফুয়া লই আইস্যে ভাই, ইবা অররাই ফোয়া হদুয়া তোলাইয়েরে গোডা ফারা সুন্নি ফারা আনেরে কি ফারা বানাই ফেলাইয়্যে? ওয়াবি ফারা বানাইয়্যে, জাহান্নামির ফারা বানাই ফেলাইয়্যে। ইয়াল্লাই বিয়া গরনও জায়েজ নাই, মাইয়াফুয়া দঅনও জায়েজ নাই। সোজা উত্তর। মানে, জুলুসত কিল্লাই গেলাম ভাই, ঠেলা গাড়িত গরি ইট আনে দে ফিডিবেল্লাই আঁরারে। জুলুসত কা গেলাম, ঠেলা গাড়িত গরি গরি ইট আনে দে আঁরা সুন্নি অলরে ধুনিবেল্লাই। খোদার লানত ফুতর ফুতাইন। হুজুররে ফাঁইত গরি বুঝাই দিতে, হুজুর, বাঁল উগ্গুয়ায় হঅর দেরি, মসজিদত হুজুর লাইক্কে চিনি ন ফারে, দে দে সাপ্তায় তিনবার মাথা আঁচাই ফেলার। গুরা ফোয়া বুঝিত্তারে দে ইবার মাথার উদ্দি হনো চুল উডিলে খোদার গজব নাজিল অয় না, হইতো ন ফারি। ইবার চুলগা আঁচাই ফেলা। তবুও কেরাতে টান টান সুন্দর আছে। থকানা মাস 2 মাস থাকা বাইল বাক্কা বুঝি তারফরে দুঁরাইয়ুম দেরি। উইবা আল চাষ গরে দে মানুষ, হাজ কাম গরে দে মানুষ, হুজুররে আই বুঝার দে, হুজুর, হদে কি? আঁর মা মরি গেইয়ে গই, 4 দিন ন গরিত্তারগুম না। ওমা বেদাত ন না। অইছ, উইতে তা খাইয়া টাডারা গরি কি ফানি ভাই। এ ফুতে হর কি? বেদাত। 4 দিন্না বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন নবী বেদাত। জুলুসত যাইত্তারগুম না, মা ইবা তো বড় বেদাত। মাইজভান্ডার, ওমা এডে কি? ইবা তো আরো বেদাত। হদে হুজুর বেগ্গুন বেদাত না, এক্কানও জায়েজ নাই, হদে মাথা আঁচাই দে গই। বুইজ্জো? বেগ্গুন বেদাত। ও জাহাঙ্গীর হুজুর, ইতারারে আর কিচ্ছু ন হইয়ো। হত্তর চিটিং চা। হত্তর মুনাফেক। হদে আঁরা বেগ্গুন ভাই ভাই ন না? আঁরা বেগ্গুন ভাই ভাই ন না? আর কিল্লাই ঠেলাঠেলি গইত্তে? হইলে একবার বাতল গরি বুঝাই দেছ। আর কিল্লাই উদুরি ঠেলাঠেলি গইত্তে? আঁরা বেগ্গুন এক ন না? তুই হত জার গরে উডো। আল্লায় ভাগ গরি ফেলাই, তুই কিল্লাই জোড়া লাগদ্দে? আল্লায় কোরআন শরীফত 114 সুরা দিয়ে দে রে, উগ্গা সুরার নাম সুরা মোমেন, আবার উগ্গা সুরার নাম সুরা মুনাফেক। আল্লায় ভাগ গরি ফেলাইয়ে মোমেন কারা, মুনাফেক কারা। ইন্নাল মুনাফিকিনা লাকাযিবুন, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। আল্লায় ফাড়ে ফাড়ে মুনাফেকরে ভাগ গরি ফেলাইয়ে, মোমেনত্তুন মুনাফেকরে আলাদা গরি ফেলাইয়ে, মোমেনরে আলাদা গরি ফেলাইয়ে। হগুন জান্নাতি, হগুন জাহান্নামি, হগুন আল্লাহওয়ালা, মোমেন, হগুন আঁর রসুলওয়ালা, হগুন এজিদিওয়ালা, হগুন আব্দুল ওয়াহাব নজদির বংশধর, হগুন সিদ্দিক আকবরর বংশধর, হগুন আওলাদে রসুলরে ভালোবাসাত আছে, হগুন বাতেলরে ভালোবাসাত আছে, হগুন জান্নাতি, হগুন জাহান্নামি, হগুন আল্লায় ভাগ গরি দিয়ে, তুই কিল্লাই জোড়া লাগদ্দে? সম্মানিত আলোচক মাওলানা মোহাম্মদ ইমামউদ্দিন আল কাদেরী, ভাই মাওলানা শওকত হোসাইন এবং হাফেজ মোহাম্মদ মহিউদ্দিন, ভাই মাওলানা মোহাম্মদ নুরুল ইসলাম, ভাই মাওলানা মোহাম্মদ লোকমান হাকিম এবং সম্মানিত সভাপতি মুজাহিদে মিল্লাত রওনকে আহলে সুন্নাত মাওলানা মোহাম্মদ রফিকুল ইসলাম কাদেরী সহ অসংখ্য ওলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করুক। এই মাহফিলের সওয়াব দয়াল নবীর রওজা মুবারকর মধ্যে পৌঁছাই দেউক। যুগে যুগে নবী, রসুল, সাহাবা, শুহাদা, আলেম, ওলামা, পীর, বুজুর্গ, অলি, আবদাল, পৃথিবীর যত জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফত যারা জান্নাতি মানুষ এরা শুই রইলেন, বিশেষত সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, আহলে বাইত, আহলে রসুল, আওলাদে রসুল, আনসারে রসুল, মুহাজিরে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন সহ জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ যারা শাহাদত বরণ করলেন, গাজী হলেন, ইসলামের জন্য যারা জান দিলেন, প্রাণ দিলেন, তাদের রুহ মুবারকত এই মাহফিলের সওয়াবগুলো পৌঁছাই দেব। হাস্সাতান হুজুর গৌস পাক রাদিয়াল্লাহু, খাজা গরিবে নওয়াজ আব্দুর রহমান চৌরবী সিরকুটি, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু সহ ইমাম আজিজুল হক আল কাদেরী, ইমাম শেরে বাংলা রহমতুল্লাহ আলাই সহ আমিরুজ্জামান আমির আউলিয়া, যত আল্লাহর ওলি শুই রইলেন পৃথিবীর অন্দরে অন্দরে, মুমিনিন মুমিনাত, মুসলিমিন মুসলিমাত, আমাদের মা বাপ, দাদা দাদি, নানা নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহ মুবারকের মধ্যে আল্লাহ এই মাহফিলের সওয়াবগুলো পৌঁছাই দেব। আমরা যারা উপস্থিত হয়েছি, হাজিরি দিয়েছি, আরো যারা দিবেন, আল্লাহ প্রত্যেকের জীবনের গুনাহ মাফ করো। প্রত্যেকে সুশৃঙ্খলভাবে বইজন, আইজো জাগা আছে যথেষ্ট। মা বইন অল উননত তখন, অনরাও বেগ্গুন বইয়ন, দেখতে ভালো লাগবো। মাহফিল জিন্দা তখন আর উগ্গা নিয়ামত। এই যে এলাকাত মাহফিল চলের, মান হাদারা মৌলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ঈমান। আঁর রসুলে হদ্দে, যে এলাকার মধ্যে এক্কান নবীর মাহফিল জারি থাইবো, এই এলাকার মানুষর ইমান এগুন তাজা থাইবো। এই এলাকার লগে নবী পরিবারর লগে সম্পর্ক থাইবো। ইয়াল্লাই মাহফিল এগুন আঁরাল্লাই খুব দরকার। ইয়ান এক্কানা তুল চাই, বেশি নিচে অই। তইলে কি গইলে? বাস। তইলে আঁরাল্লাই বড় এক্কান নিয়ামত অইয়ে দে মাহফিল এগুন জারি রাখন। বউত জনে মনে গরেদ্দে, আঁরারে যুক্তি দি দি বুঝাই, ইকো হমাই দও, ইকো ফেলাই দও, মনিটর একেবারে দিও। তইলে আঁরারে বউত জনে যুক্তি দেখাই দে, ও জাহাঙ্গীর হুজুর, এদুয়া লাইট, ফ্যান্ডল, স্টেজ, বিরিয়ানি ভাত এগুন গইল্লে হদুয়া টিঁয়া খরচ অই যারগই। চাইলে এগুন দিয়েরে উগ্গা মাইয়াফোয়া, দুয়া মাইয়াফোয়া বিয়া দি ফেলাইত ফাইত্তো। হন না? হা হা। হত যুক্তি দেখাই ফেলাইছ। তো তুই মাইয়াফোয়া বিয়া দিলে তোর জাগা বেচি দি ফেলা কইছ না। তুই এডে কা চোখ গলাই দিয়ো? ইতে হন, ইয়ান মাইয়াফোয়া বিয়া দি ফেলাই মহব্বত দেখাই দে ন। ইয়ান বন্ধ গরিবার এক্কান লাইন বার গরি দে। তুই মনে গর দে ইয়ান মহব্বত, মাইয়াফোয়া বিয়া দিবার মহব্বত দেখাই বুলি। ইতে ইয়ান বন্ধ গরিবার এক্কান রাস্তা গরের দে। ফ্যান ইবে বাতাস ন আইয়ের কেবলা। তুই বইস্যস দে নিও ন। ওই এক্কান আমি কে ফিরাই দে। এক্কে জু, তেরাস গরি দে এক্কানা। ওই। ওই উগ্গা দিল তো। ইবা এতক্ষণ আইস্তো আছিল তো। ওই। দরুদ শরীফ ফরন, মদিনার লগে কানেকশন অক, তারপর লস্কর বার অইবো। সালাতুন ইয়া। সালাতুন ইয়া। সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি মা আমেনার হুজরায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা, এলেন রসুল খতনা করা, পাপী উম্মতের মায়ায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরো। মাহফিল জিন্দা রাখিবেন, বন্ধ অইবার হনো সুযোগ নাই। ইয়ান ন ছাড়িবো, ইয়ান আওয়াজ গরের, ইয়ান তক, ওই আর নামাইতুন। রসুল পাক আইস্যে, ইমামুল আম্বিয়া আইস্যে, গোডা কুল কায়নাত খুশি অইয়্যে। হন না? নুরুন নবীর আগমনে গোডা সৃষ্টি জগৎ খুশি। বেজার আছিল দে একজন, ইবার নাম শয়তান। ওয়াদাইয়ান ইলাল্লাহ বিইজনিহি ওয়া সিরাজাম মুনিরা। সূর্য উডিলে আর আঁধার থাই ন ফারে। শয়তানে হদ্দে, এতদিন বউত লাজত তো চলাই। ঈসা আলাইহিস সালাম ফইয্যন্ত, আঁর নবী ফইয্যন্ত 500 বছর গ্যাপ গইয়্যে, এর ভিতরে আর হনো নবী রসুল ন আইয়্যে। তে এই সুযোগে শয়তানে উগ্গা লাইন লই ফেলাইয়্যিল। কিন্তু রসুল পাক যেত্তে আইস্যে, শয়তান হদ্দে আঁর লাজত তো, হইছে হন নি? নূর যেত্তে আইগিয়ে গই, আঁধার থাই ন ফারের তো। সূর্য উডিলে আঁধার থাইত ফারের না? শয়তানে হদ্দে আঁর রাজত্ব কি অই গিয়ে গই? শেষ অই গিয়ে গই। তুই আল্লাহ গোটা সৃষ্টি জগৎ বেয়াগ্গুন খুশি আছিল আঁর রসুলর আগমনে। গোটা কুল কায়নাত খুশি ছিল দয়াল নবীর আগমনে। শুধু বেজার ছিল একজন, তার নাম বড় গরি হঅ না, শয়তান। এই মিলাদ, প্যান্ডল, বাত্তি দেখি, বিরিয়ানি ভাত দেখি, জুলুস দেখি, সাজসজ্জা দেখি, কেউ যুদি নারাজ অই যায় গই, ইতারে বড় বড় চোখ গরিয়েরে চাই লাইবে। কিয়ে ফাইয়্যে উদু উদি এত্তর বাত্তি, প্যান্ডেল, স্টেজ, বিরিয়ানি ভাত, এদুয়া কিস্তাখানি গরিবেল্লাই কিয়ে ফাইয়্যে? এইল্লা বউত জনে ন হয় না? ইতের মিক্কা বড় বড় চোখ গরিয়েরে চাই থাইবে। তহন ইতে জিজ্ঞাস ন গরিবো না, তুই এইল্লা গরি আঁরে চাই কা লইয়স? হইবো দে ভাই, আল্লায় শয়তান বানাইয়্যে দে না, আমি হনোদিন চোখে ন দেখি। আজিয়া নিজর চোখে দেইলাম। হইবো দে ইবা হন, হইবো তুই এরি। কারণ এই হামর মইধ্যে বেজার আছিল দে একজন, ইবা হন? দেইলে এই শয়তানর উগ্গা আওলাদ কেনে এই ফারাত ফরি গেল গই। অইছে হন নি? এডে কেরে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। ও বইনফুত, দেখাই দিদ্দে। দেখাই দিদ্দে। যেগুন দেখিয়েরে বেজার অই যাইবো গই, ইবা অইলদে শয়তান। তোরাল্লা আঁল্লা মামলার খরচ আছে না? তো ন বইয়ো দে। এক্কিনে দি বয়। তইলে আইয়ুন, অনর হনো বিরক্তি লাগের নি? বেগ্গুন সাফ দলিল। আঁরাত্তে বা ফুরা সাফ কবলা, এডে ভেজাল দে নাই। সুন্নি অলত্তে কবলা বেগ্গুন ফরিষ্কার। দলিলও বেগ্গুন ফরিষ্কার। ইয়াল্লা সুন্নিত্তে ভেজাল নাই। ভেজাল যা আছে বেগ্গুন বাতেলত্তে। সুন্নিত্তে হনো ভেজাল। দুর্গা পূজা শুরু অইয়্যে। হাম অইয়্যে দে বঅনের, হঅ না? তো বঅনর হাম যুদি মলইয়ে লই ফেলা, ইতে এহন জ্বালাত ফরি গিয়ে। হঅন নি? ইতারা বুঝি ন ফারের। মসজিদর হাম অইলদে উজুরের, ওয়াজর হাম অইলদে মলই সাবের। এন্ডে যুদি বঅনাইয়া আইয়েরে হাম ইয়ান লই ফেলা, তো আঁত্তে কেন লাইবো? আচ্ছা। আঁরার হদুয়া যাইয়েরে এডে, অবুক গীত ইবে বঅনাইয়াত্তু এইল্লা মুখস্থ নাই ফাল্লা। আঁর ফুতে কলকলাই ফরের দে। ইতে কলকলাই ফরের, মাইয়াফুয়াল গলগলাইয়েরে উলু দের। হত্তর মুসিবতত ফইল্লাম যারে। হদ্দুর নিচে লামি যাইত্তারে। আঁর নবীয়ে কি হঅ, من تشبه بقوم فهو منهم। অয়নে? হদ্দে যার লঅ যার সম্পর্ক, তার লঅ তার হাশর। যার লঅ যার সম্পর্ক, তার লঅ তার হাশর। তই মুসিবত। গীতে ফরিবো দে হনে? অনে ন মাতর কা? যার যার এক এগ্গুয়া মলই নাই নিয়ে। হিন্দু ফারা যিবা তারার আছে ইবা বঅনেরি। বড়ুয়া ফারা ইবা ঠোরেরি। এই যে হঅন নি? আর খ্রিস্টানেত্তে যিবা আছে ইবা ফাদরিয়েরি। আঁরাত্তে যিবা আছে ইবা উজুরেরি। তো যার যার হাম তেতে গরিবো দে না। তুই কা যাইয়েরে ঢেকাঢেকি গরর? ইতারারে বুঝাইতে ভুল অর ফাল্লা। হত্তর মুসিবত। জুলুস গরগি নে? ন মাতর কা? সুন্নি অলে এরি, যারা আশেকে রসুল, যারা নুরুন নবীরে ফাইয়েরে, ইমামুল আম্বিয়ারে ফাইয়েরে খুশি অইয়্যে ইতে গরিবো দে এরি। আশেক বিনে কে বুঝিবে দয়াল নবীর শান। সুবহানাল্লাহ। অনরা আর এক্কানা সামনে আইয়ুন, মানুষ আইয়্যে তো। বারবার ঢাকা ন ফরার মতো আইয়ো না। আচ্ছা, আচ্ছা, আইয়ো। হ্যাঁ, হইলে মিন্নত গরি ঢাকা ফরের, সব মেজ্জান অইলে ফইলা ঠেলা লই ফেলাইতো। হত বাইলে বাইলে ঢাকা ফরের, মিলাদ দেই। মেজ্জান অইলে হউগ্গা বাঁশ খাই ফেলাইতো ঠেলাত। ওই, চাবো। ফ্যান ইয়ান আঁরে কভার নর, ইয়ান এক্কা সামনে আনো উডো। চেহারাত বাতান ন ফইল্লে, ইয়ান বাতান ন আইয়ের কাই ন বুঝি। সালাতুন ইয়া, ইয়ান আওয়াজ গরে দে ইয়ান ন, ইয়ান ঠিক আছে, ঠিক আছে, এগুলো গুরু এক্কে দো, বাস, এহন ঠিক আছে। বড় গরি দরুদ শরীফ ফরন, যত নামাজ, রোজা, গুন আমল, দরুদ শরীফ অইলদে কবুলিয়ত। বড় গরি ফরন, সালাতুন ইয়া। বিরক্তি লার না? খেয়াল গরন। জুলুস আশেকে রসুল অলে গরিবো দে। যারাত্তে মদিনার রসুলর লই কানেকশন আছে, তারা গরিবো দে জুলুস। মহরম মাস আইলে বুঝা যা দে এজিদ হগুন আর হুসাইনি হগুন। ঠিক নে? মিলাদুন নবী আইলে বুঝা যা দে জাহান্নামি হগুন, জান্নাতি হগুন। অথচ হিন্দু, বৌদ্ধ, খ্রিস্টান, চাম্মা, জাম্মা কেউ ন। এ সুন্নি অলরে জুলুস গরের দে, নারায়ে তকবির, আল্লাহু আকবার, নারায়ে রিসালত, ইয়া রাসূলুল্লাহ হঅর দে, নারায়ে গৌসিয়া, ইয়া গৌসুল আজম দস্তগীর হঅর দে, শাহিনশাহি সিরকুট হঅর দে, গৌসুল আজম মাইজভান্ডারি হঅর দে, আঁরারে বড় বড় লাডি লই লই, লোডত বই লই দে ফিডিবেল্লাই। হিন্দুও বই থাইকতো মনে বুইজতো, খ্রিস্টান চাম্মা জাম্মা বই থাইলে মনে বুইজতো। বেগ্গুন দাড়ি, টুপি, ফাগড়িওয়ালা, হততর মতম, এক এগ্গুয়া ফেডত্তুন আঁতরি বার গইল্লে দুলাই অইবো। আঁরাত্তুন খাইয়েরে গেঁডিরে এত্তর গরি মাই কথায় কত্তর কচ্ছা। জুলুস বেদাত। হত্তর মুসিবত ফুতাইলাম চা। এত এত লাডি লই লই লোডত বই লই দে আঁরা সুন্নি অলরে ফিডি ফেল্লাই। আর ইয়া নবী সালাম আলাইকা হবি নে হ, নবীরে সালাম দিবি নে হ, দরুদ শরীফ ফরিবি নে হ, নারায়ে রিসালত হবি নে হ, ও ফুতর ফুতাইন ফিডা ল। তইলে জাহান্নামি হগুন, জান্নাতি হগুন, মিলাদুন নবীর মাস আইলে দেহা যায়। এডে কিয়রে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। দেহাই দিদ্দে বইন ফুত। হতা ঠিক দে, তুই ফজরত আবার ইতল্লে লাইন গরি ফেলাবি। হতা ঠিক কর দে না। এইল্লে বউত জনে, ইয়া হদুয়া ফুলি টাইট অই দে, হদে আঁর বিয়াই উগ্গা ওয়াবি ফরি গেইয়ে, হুজুর আঁরে চাই কর দে বাল্লা। তোঁয়ারে চাই আঁই ন কইর, আঁর কাম আঁই চালাই দি। ওয়াবি ফারাত্তুন বউ ন আনিবা, ফোয়ারে বিয়া ন গরাইবা। বউত জনে কদ্দে, ওয়াবিত্তুন মাইয়াফোয়া আনিত্তারে। দিন ন ফারে দে, হত্তর যার গরে উডো। ইতে অরর আইয়েরে ফোয়া হদুয়া তোলাইয়েরে সুন্নি ফারারে ওয়াবি ফারা বানাই ফেলাইবো দে ফুতর ফুতাইন। কি বউ আনো দে? এক্কান ফারা সুন্নি আছিল দে, নবীরে সালাম দিতো, ফাতিয়া দিতো, দরুদ শরীফ ফইত্তো, মিলাদুন নবী গইত্তো। ইতে যেহেতু ওয়াবি ফারাত্তুন মাইয়াফোয়া লই আইস্যো ভাই, ইবা অররাই ফোয়া হদুয়া তোলাইয়েরে গোডা ফারা সুন্নি ফারা আনেরে কি ফারা বানাই ফেলাইয়ে? ওয়াবি ফারা বানাইয়ে, জাহান্নামীর ফারা বানাই ফেলাইয়ে। ইয়াল্লাই বিয়া গরনও জায়েজ নাই, মাইয়াফোয়া দঅনও জায়েজ নাই। সোজা উত্তর। 210 খানর উদ্দি মাজার ভাঁঙি ফেলাইয়ে। আঁরার তালিকা আইস্যে। সুন্নি অলর ওলামা ফরিষদ আঁরা দেক্কি দে, 210 খানর উদ্দি কি ভাঁঙি ফেলাইয়ে দে? মাজার। ভাঁইঙ্গে হারা? বাঁল অল গেইয়ে দে ফরে। আগে গেইয়ে গই দে গুরা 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 গুরা। ওই গিয়া সাতার ডইক্কে মাদ্রাসা হদুয়া গরি দে, গুরা গুরা। এ গুরা গুরা বাইচ্চা অল জুব্বা ফিন্দি ফিন্দি, টুবি লাগাইয়েরে, এতর ফরি বান্দি, ফইল্লা যাইয়েরে মাজার ভাঁঙি দেদ্দে, মাজারর ইট খুলি ফেলাদ্দে, টইন খুলি ফেলাদ্দে, ছাগল চুরি গরি লই আইয়েদ্দে। এ মাদ্রাসার ফোয়া হদুয়া। ঠিক নে? ইয়াল্লাই বাতেলর মাদ্রাসাত টিঁয়া দঅন হারাম। ইতারা মনে গরে সোয়াব কই ফেলা। কারণ এত্তুন এজিদ তৈয়ার অইবো দে। আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহুরে জবাই গরি দেদ্দে, 22,000 এজিদ বাহিনী, এডে 3000 মুফতি আছিল। 7000-অর উদ্দি হাফেজ সাব আছিল। আওলাদে রসুল জবাই গরি দেদ্দে আলী আকবর, আঁর রসুলর নাতি। চেহারা গইল্লে শেকেলে মুস্তফা, আঁর রসুলর সুরত আছিল বিলে কদ্দে। এইল্লে চোগে চাই চাই নবী বংশরে জবাই গরি দিয়ে দে এ দাড়ি টুপি ফাগড়িওয়ালা অলে, এজিদি অলে। এইল্লে কুটি কুটি টাকার নামাজ ফইল্লে হনো কামত আইবো না? বুঝাই ন ফারির কি? উন অইন্য জাতে গইত্তো, অইন্য ধর্ম গইত্তো, মনে বুইজতো। ইয়াল্লা আঁর রসুলে কদ্দে কাফের মুশরিক আঁরে যে ক্ষতি ন গরে, ইয়াত্তুন বেশি ক্ষতি গরি গিয়ে দে মুনাফেক মুসলমান অলে। আঁর ইসলামরে বেশি ক্ষতি গরি গিয়ে দে মুনাফেক মুসলমান অলে। আঁরারে বউত জনে হয়, ও জাহাঙ্গীর হুজুর, ইতারারে আর কিচ্ছু ন হইয়ো। হত্তর চিটিং চা, হত্তর মুনাফেক। হদে আঁরা বেগ্গুন ভাই ভাই ন না? আঁরা বেগ্গুন ভাই ভাই ন না? আর কিল্লাই ঠেলাঠেলি গইত্তে? কইল্লে একবারে বাতল গরি বুঝাই দেছ। আর কিল্লাই উদু ঠেলাঠেলি গইত্তে? আঁরা বেগ্গুন এক ন না? তুই হত্তর যার গরে উডো। আল্লায় ভাগ গরি ফেলাইয়ে, তুই কিল্লাই জোড়া লাগদ্দে? আল্লায় কোরআন শরীফত 114 সুরা দিয়ে দে রে, উগ্গা সুরার নাম সুরা মোমেন, আবার উগ্গা সুরার নাম সুরা মুনাফেক। আল্লায় ভাগ গরি ফেলাইয়ে মোমেন কারা, মুনাফেক কারা। ইন্নাল মুনাফিকিনা লাকাযিবুন, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। আল্লায় ফাড়ে ফাড়ে মুনাফেকরে ভাগ গরি ফেলাইয়ে, মোমেনত্তুন মুনাফেকরে আলাদা গরি ফেলাইয়ে, মোমেনরে আলাদা গরি ফেলাইয়ে। হগুন জান্নাতি, হগুন জাহান্নামি, হগুন আল্লাহওয়ালা, মোমেন, হগুন আঁর রসুলওয়ালা, হগুন এজিদিওয়ালা, হগুন আব্দুল ওয়াহাব নজদির বংশধর, হগুন সিদ্দিক আকবরর বংশধর, হগুন আওলাদে রসুলরে ভালোবাসে দে আছে, হগুন বাতেলরে ভালোবাসে দে আছে, হগুন জান্নাতি, হগুন জাহান্নামি। উন আল্লায় ভাগ গরি দিয়ে, তুই কিল্লাই জোড়া লাগদ্দে? বিরক্তি লাইগ্যে? বিরক্তি লাইগ্যে? আহা, আফসোসর বিষয়। আঁরার দুঃখ এডে, আঁরার জীবনর দুঃখ অইলদে এডে। মাজার বেদাত। একরে হই দিলদে মাজার বেদাত। কে মাজার বেদাত কইতো? অনরার ফোয়াছা, নাতি, ফতি, বউত জাগা, বউত ফোয়াছা বিদেশত নাই নি? বিভিন্ন রাষ্ট্রত আছে তো। ওই কও না। পৃথিবীর হন প্রান্তত মাজার নাই ইয়ান কও আগে। সারা ওয়ার্ল্ডের মধ্যে যে কোনো জাগাত আল্লাহর অলির মাজার, নবী অলর মাজার। তে তুই বাংলাদেশর এগুন লই চলাচলি গরর দেখিলে। মাজার নাই। আশ্চর্য কথা অইয়্যে অডে। আর উগ্গুয়া দেইলাম দে ওদিনে ফেসবুকত দেই দে। হদ্দে long March two Maijbhandar. মাইজভান্ডার ভাঁই দিবেল্লাই দল অইয়েরে ইতে ফেসবুকত স্ট্যাটাস দেস দে, এবার আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে দেওয়া হবে। ইতে মনে গরি কি দে নর্থ বেঙ্গল বুলি। ইয়েন মদিনাতুল আউলিয়া, ইয়েন অলি আল্লাহর শহর চট্টগ্রামত। এনে মাইজভান্ডারত শুধু চোখ দিবি দে খারাপ নজরে। এনে আশেকে রসুল যেগুন, আল্লাহওয়ালা অল আছে, অলি আল্লাহর ফাগল অল আছে, এনে বডি কডি লই যেত্তুন আইস্যো এনে সাপ্লাই দি ফেলিবো দে। কিয়রে গাইল দি নি? এই অভ্যাস আঁত্তে নাই। দেখাই দি দি। দেখাই দি দি। তোঁয়ারাত্তু বুইজতে ভুল অর দে। আঁই জাহাঙ্গীর হুজুরর ওয়াজ চাইল্লে অ ভাই, এডে আঁরে হনে গাইল দিবো, আঁত্তে উঁচাইবার টাইম নাই। হনে আঁর প্রশংসা গরিবো, উঁচাইবার নাই না। আঁই মহব্বত গরিগুম দে আল্লাহর ওয়াস্তে, দুশমনি গরিগুম দে আল্লাহর ওয়াস্তে। হুব্বু ফিল্লাহ ওয়াল বুগজু ফিল্লাহ। ঠিক না? ইতে মনে গরি কি দে নর্থ বেঙ্গল। এডে 80 জন, জাহান্নামি 20 জন আছে দে দরবারি। সুযোগ ফাইয়্যে দে ভাঙ্গি ফেললে, ইয়াল্লাই। চিটাঙত চাই চোখ দিতে কও চাই, চোখ দুনোটা উপড়ে ফেলা হবে। এ দুনুয়া মার্বেল মারিবো দে ফুতরে। ইতে বুইজতে ভুল অইয়্যে দে। কিরে বা, বিরক্তি লার না? কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? সুবহানাল্লাহ। গৌসুল আজম মাইজভান্ডারী হযরত কেবলা ইবা শুধু আল্লাহর অলি ন, ইবা বেলায়ত সম্রাট, ইবা অলি বানা দে। বা হাজার হাজার আল্লাহর অলি বানাই বানাইয়েরে চেরাগ জ্বালাই দিয়ে দে জাগায় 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 জাগায়। এগুন বেগ্গুন ইসলামের বাত্তি ফুড়াইয়েরে হত বড় সেজ্জারগুয়া মানুষ অলরে এক এক তাওয়াজ্জু দি দি ভালাত্তুন ভালা বানাই ফেলাই দে, ইবার নাম গৌসুল আজম মাইজভান্ডারী। ইয়া রাসূলুল্লাহ। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। বানিয়ে জামিয়া, এত্তে তো ন বানাই। পেশোয়ারত্তুন যেত্তে লেংকুম আইস্যে বর্মা। হডে? বর্মা হন জাগা কইলাম দে? লেংকুম। হ্যাঁ? লেংকুমত যেত্তে আইস্যে, তইলে ইন্দি মসজিদ এক্কান তৈয়ার অইয়্যে। এত্তুন আইয়েরে বাংলার জবিনত বাঁশখালী এক্কান উল্লেখ্য জাগাত উগ্গুয়া বড় ফইসাওয়ালা মানুষ দাদা হুজুরর লই দেখা অই গেল গই। আওলাদে রসুল ফাইয়েরে ইবার অন্তর খুশি অই গিয়ে গই। কে বড় গরি কও না। তো দাদা হুজুর কদ্দে, তুঁই ফইসাওয়ালা মানুষ, মহব্বত গইত্তে লাইগ্গো, কিন্তু আমি এখানে বসে থাকার জন্য আসি নাই। আঁই আইস্যি দে দ্বীনর কামর লাই, মরা কলব জিয়াতা গরিবার লাই। তে ইবা কদ্দে, তুঁই যেত্তে বাড়ি আছো, স্বচ্ছতা আছে, ফইসাওয়ালা আছো, মজলিস করো, এক্কান মাহফিলের আয়োজন গরো। সুবহানাল্লাহ। এক্কান মাহফিলের যেত্তে আয়োজন গরি, মুরব্বি অল, মানুষ অল, বেক আইয়েরে ঢল ফরি গিয়ে, হদ্দে পেশোয়ারত্তুন একজন আওলাদে রসুল আইস্যে। বেগ্গুন আইস্যে চাইবার লাই। তো দাদা হুজুর শুরু গইল্লো, সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। বেগ্গুন বলে আগরি লই, দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে। কেউ দরুদ শরীফ এক্কা কও না। দাদা হুজুরে কদ্দে রে, এগুন তো মানুষ আছে দে না, দাড়ি টুপি আছে দে না, ফাগড়ি আছে দে না, ভিতরের ইমান তো খাই ফেলাইয়্যে। ভিতরের ইমান খাই ফেলাইয়্যে। এগুনর লাই জামিয়াও লাইবো, খানেকাও লাইবো, জুলুসও লাইবো, দাওয়াতে খায়রও লাগবে এগুনর কলবকে জিন্দা করার জন্য। উচ্চস্বরে বলেন সুবহানাল্লাহ। আজি এই জামিয়া ন অইলে আঁরার ইমান খাই ফেলাইতো। এনে দাড়ি টুপির বাস থাইক্তো দে। ওই এজিদি 22,000 যেইল্লা আছিল, আঁরা এইল্লা দাড়ি টুপি লই ঘুইত্তাম দে, কিন্তু ভিতরর ইমান খাই ফেলাইতো দে বউত আগে। উন আওলাদে রসুলে আঁরারে মদিনার প্রকাশ দিয়েরে জামিয়া দিয়ে দে ন, নূরর বাত্তি জ্বালাই দিয়ে দে। বাংলার হোনায় হোনায় যেন নূরর প্রকাশ ইবা যাইয়েরে ফোঁছের। ঠিক না? উনার নাম অলি আল্লাহ। অস্বীকার গরনর কুনু সুযোগ নাই। মাজার বেদাত। মাজার, হঅন না? মাজার বেদাত। বউত যুক্তি দিয়ে হইয়্যে মাজার বেদাত। কিল্লাই বেদাত অইয়্যে? হদ্দে হুজুর, এডে গাঁজা হার, মদ হার দে। গাঁজা হার, মদ হার দে, মাজার বেদাত। তই ইয়াল্লাই যাইয়েরে মাজার ভাঙি ফেলাইয়্যে দে। নাকর আগাত উগ্গা মাছি বইস্যে, বিলবিলার, বিরক্তি গরের, নাক কাডি ফেলাইবা না? না মাছি ইবা দুঁরাইবা? হাঁছা হঅন নি? এ ফুতে নাক কাডি ফেলাইল দে। মানে মাজার ভাঙি দিল দে। মাথাত উকুন অইয়্যে, মাথা বাইর গাই ভাঙি ফেলাইবা না? না বিলের দুটি কেক্কান আনিয়েরে যুদ্ধ চালাইবা? মারি দেছো না, তোরা তো এনো ডাব্বা মালা। হাঁছা হঅন নি? দুই চাইরজন ফঅর নামিলে যেন নারিকল অল বাঁশর ফান। হাঁছা। কেরে গাইল দিই নে? দেখাই দিদ্দে, উদো দি, আঁর লই বেজাল ন গরি। হতর মুসিবত। তোরা এইল্লা হতা হবি দে না রে, বসো না। তোরা আঁরে এদ্দুর আনি ফেলাইছে, তুই চালাক রাহুল না? অবু কিতা আঁরে হদ্দে, হুজুর বিডাঁড় লাগাইন্নে। ইয়ান লাগাইন্নে দে না? তোরা আঁই জেঁতা খাইয়ুম ফুতর ফুতা, গাই কেসা মালিক। ইতে হদ্দে আঁরে বিডাঁড় লাগাইন্নে বুলি। হডে লই আইস্যস তুই? আঁই গাড়ি ঘুরাইতে কিয়ামত চইল্যে। রাস্তা মাফিয়েরে গলা ফরিগে দে। আচ্ছা যাক, মহব্বতরে আল্লায় কবুল গরক, আমিন হঅ। তইলে কি হইলাম ইয়ান? ও আচ্ছা, ডাব্বা মালা। মাথাত উকুন অইলে বুলি মাথা ভাঁই ফেলাইবা না? দুই টিক্কা বিলত আনি, ন চুল্লুন আছাই দে, নইলে ওষুধ দিয়েরে উকুন্নুন দুঁরো। ঠিক নে? তোরে হনে হইয়্যে মাজার ভাঙতো? গাঁজা হার দে ইতারে এনে ঝাঁডা দিবার কি দুঁরাবি? আগাছা ফরিষ্কার গরি গোছারে ঠিক রাহন ইয়ানর নাম না ইসলাম? এক্কান ন মাতর কা? সই সালামতে রাতিয়া ঘুম যাইবার লাই মশারি এক্কান টাইক্কো। মশা হদুয়া গলো এরে হানত ফান ফানার। তুই এল্লে মশারি জ্বালাই দিবা না? এ ফুতুয়াইন ডাইরেক্ট জ্বালাই দিল দে। হত্তর মুসিবত। মসজিদত কুত্তা উগ্গা গলই ফস্রাব গরি দিয়ে। মসজিদ ভাঁই ফেলাইবা না ধুই ফেলাইবা? এ ফুতুয়াইনে ভাঁই ফেলাইল দে। কি বিরক্তি লার মনো? চিনি ছাড়া আছে না? চাইস, আগের গছ আঁই গালত দিয়ের হইত্তারি। কারণ উরগুমাই মানুষরে ডায়াবেটিসে ধরি যা। আঁরারও ছোড হালে ফাই ফেলাইয়্যে। আল্লাহ এগুনত্তুন হেফাজত গরক, আমিন হঅ না। আর আঁরা বাঁচি থাইলে অনরার ইমান বাঁচি থাইবো দে, নইলে দাড়ি টুপি থাইবো দে, ইমান বউত আগে খাইয়েরে ফেলাইবো। ইয়াল্লাই সুন্নি আলেম অলল্লাই দোয়া গরিবেন। আঁরারে দোয়া গরিবেন, আল্লাহ যেন জানমাল হেফাজত গরে, হক হতাগুন যেন বিশ্বর রন্দরে রন্দরে ফোঁছাই দিত্তারি মতো আল্লাহ তৌফিক দান গরক। তইলে মাজার ভাঙি ফেলাই দে, মাজার বেদাত, গাঁজা হার দে, মদ হার দে। মাজার বেদাত অইলে মুর্শিদপুর দরবার শরীফত্তুন ভাই, মাজার তো ভাঙ্গি ভাঙ্গি ছঅল লই আইস্যে, গরু লই আইস্যে, মইষ লই আইস্যে, ডেকচি লই আইস্যে, অমা মোহতমের মাথাত দে দে টইন। এইসব। এতর ফেট খইদ্দে। মক্কা শরীফত ফেট ইবা লই গরা দে দে, এদ্দে মদিনা ন যাই। ন বুঝস, যেন ফোয়াছা বার গইল্লে 10-15 উঁয়ারে বার অইবো। এতর ফেট। এই ফুতে দে এদ্দে মোহতমে টইন লই আইয়ের। আচ্ছা, মাজার বেদাত অইলে টইন এগুন জায়েজ নে? এসে কও না। মাজার বেদাত অইলে গরু জায়েজ নে? মাজার ইবে ছঅল জায়েজ নে? ভেড়া দুম্বা জায়েজ নে? তো তুই ফুতে মাজারত্তুন গরু লই আইলি, মইষ লই আইলি, ডেকচি বউত আনিয়েরে, এগুন বিক্রি গরি খাইয়েরে যে ফোয়া ফেডত দিয়স, ফোয়া ইবা শুদ্ধ অইয়্যে না অশুদ্ধ? এসে কন নি? ফাতলা গইস্যই। কেরে গাইল দিই নে? দেখাই দি দে বইন ফুত। দেখাই দি দি। তোরা আঁরারে উল্টা মনে গরর দে। মারো, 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 মারো। জুলুসত কিল্লাই গেলাম ভাই, ঠেলা গাড়িত গরি ইট আনে দে ফিডিবেল্লাই আঁরারে। জুলুসত কা গেলাম, ঠেলা গাড়িত গরি গরি ইট আনে দে আঁরা সুন্নি অলরে ধুনিবেল্লাই। খোদার লানত ফুতর ফুতাইন। হুজুররে ফাঁইত গরি বুঝাই দিতে, হুজুর, বাঁল উগ্গুয়ায় হঅর দেরি, মসজিদত হুজুর লাইক্কে চিনি ন ফারে, দে দে সাপ্তায় তিনবার মাথা আঁচাই ফেলার। গুরা ফোয়া বুঝিত ফারে দে ইবার মাথার উদ্দি হনো চুল উডিলে খোদার গজব নাজিল অয় না হইতো ন ফারি। ইবার চুলগা আঁচাই ফেলা। তবুও কেরাতে টান টান সুন্দর আছে। তখন মাস 2 মাস থাকা বাইল বাক্কা বুঝি তারফরে দুঁরাইয়ুম দেরি। উইবা আল চাষ গরে দে মানুষ, হাজ কাম গরে দে মানুষ, হুজুররে আই বুঝার দে, হুজুর, হদে কি? আঁর মা মরি গেইয়ে গই, 4 দিন ন গরিত ফাইরগুম না। ওমা বেদান ন না। অইছো, উইতে তা খাইয়া টাডারা গরি কি ফানি ভাই। এ ফুতে হর কি? বেদাত। 4 দিন্না বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিহা বেদাত, মিলাদুন্নবী বেদাত। জুলুসত যাইত ফাইরগুম না, মা ইবা তো বড় বেদাত। মাইজভান্ডার, ওমা এডে কি? ইবা তো আরো বেদাত। হদে হুজুর বেগ্গুন বেদাত না, এক্কানো যাই নাই, হদে মাথা আঁচাই দে গই। বুঝছো? বেগ্গুন বেদাত। অথচ চিন্তা গরো গই। উগ্গুয়া গরু মইষ আনিয়েরে 4 দিনের দিন যেত্তে জরাই দিয়ো, জবে গরি দিয়ো। ইতারার মাদ্রাসা এক্কানর ফোয়াছা হুজুর অলরে হইয়ে দে, হুজুর, ফলনার মার 4 দিন্নর কুলহানি অর। অনরা ফোয়াছা লইয়েরে হানাত দত। বেদাত হইতো দে গুনরে হইতো গেইয়ে দে। অ ভাই, লেলগাড়ি দুঁরে ফান। ফোয়া বেগ্গুনরে আনিয়েরে ডেকচি সাপ্লাই দি ফেলাই ফেডত। অইছে? হন আঁই ভুল হই নে? ইয়ে বেদাত হইয়ে দে, ইতারার হতা হইর দে। বেদাত হইয়ে, কিন্তু লেলগাড়ির ঢুইক্কে ফোয়া দুঁরাইয়ে দে। এইল্লা রাস্তা দি আইয়ে দে ন দেহো না? এব্বে লাইন বেশ কম নাই। জুলুস বেদাত, এই চ। জুলুস বেদাত। শুধু ইয়ান বেদাত দেইক্কস না, আর কিচ্ছু ন দেহস? ঢাগদি উগ্গুয়া 30 ফারা কোরআন শরীফ আছে ওডে মাদ্রাসাত। তুই এতর মতন উগ্গুয়া কোমলমতি ফোয়ারে হাওরগান তুলি যে জেনা গরি ফেলালি, ইয়ান হন্ডে জায়েজ ফালি? জুলুস বেদাত অইয়ে দে ইয়ান ফতোয়া দিলি, ইয়ানর ফতোয়া ন দিলি নে? যুদি মাজারত গাঁজা হাই দে মাজার ভাঙি ফেলা ফরে, তেইলে কোরআন শরীফ ঢাকত লাই যে ফোয়া জেনা গল্লি মাদ্রাসা লাই দিয়ে দে কিল্লাই জ্বালাই ন দিয়েরে? আঁরা এগুন হইলে দোষ দেরি। ওবা গোস্সা অইয়ো? চাইয়ো লাইন ইক্কে লাইক্কো। ইক্কে লাইলে বুঝিবা তুঁইও তোঁয়ারেও শেষ গরি দিয়ে। ইতারা জোয়ান বুড়া ন চা। মানে এত্তর বারবাত অইয়ে। উগ্গুয়া আঙ্গুল দেহাইয়ে, বেগ্গুন ফুলি টাইট অইয়ে ন দেহো। এত্তর হাম্মা মানুষ অল এডে। বুঝছো? এইল্লা হাম্মা মানুষ অল আঁর ফুতর ফুতাইন। ইতারা ফাতলে বিরক্ত অর ফাল্লা। গাইল দিই নে? দেহাই দিই দে। উগ্গুয়া বাঁলে দেহাই দে এই অবস্থা, মৌলবি দেহাইলে হন অবস্থা অইতো? চা খাইলাম না? তই ইক্কা নিক্কা, উগ্গুয়া মহব্বইত্যা মানুষ নাই দে। নওজোর চা গান খাইলো, তইলে টিক্কা টানো, আইক্কা হদ্দুর টানি চাই। সালাতুন ইয়া। বিরক্তি লার না, দরুদ শরীফর আওয়াজ ইবা সুন্নি ফারার ঢুইক্কে ন লার। ইবা ডাইরেক্ট মদিনাত ফোঁছা ফরিবো। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ সালাম। জুলুস গরি কি দে আল্লায়, জুলুস আঁরা ন গরি। إن الله وملائكته يصلون على النبي। আল্লাহ হদে ফেরেস্তা যেগুন লইয়েরে আঁই জুলুস গরিগিলাম, ফেরেস্তাগুন অইলদে আফজালুল মালাইকা, দামি ফেরেস্তা। ফেরেস্তাগুন দামি হইলে একজনর ফিছদি বলে 70,000 ফেরেস্তা আছিল। তইলে হ হাজার কুটি ফেরেস্তা লইয়েরে আল্লায় জুলুস গরিগিয়ে চিন্তা গরো। জুলুস গরেদ্দে হনে? আফতর অই গেইয়ে মানুষ এগুন। জুলুস গরিগিয়ে হনে? মাতিলে গম লাগে। তোরা সামনের মানুষ বেটায় ঠান্ডা মারের। সামনে বইলে মাথা ফরে। অয়নে? ইয়াল্লাই। জুলুস গরিয়ে হনে? আল্লায়। কোরআন শরীফর দলিল তো। আল্লায় জুলুস গরি ফেরেস্তা অলরে হদ্দে, জুলুস আঁর হাবিবর লাই গরগি দে। তে আল্লায় কি গইল্লো? ইন্নাল্লাহা ইয়াকরাউকাস সালাম। আল্লায় আঁর নবীরে উগ্গা সালাম দিয়ে। সারে বড় গরি হঅন নি? আল্লায় নুরুন নবীরে কি দিয়ে দে? আর লটকা ফজিলর ফুয়া মুফতি বেদাত হদ্দে। বুইজ্জো? সালাম দিয়ে দে হনে? আল্লায়। এক্কানা দাঁড়াইয়েরে নবীরে সালাম দিলে বেদাত। রসুলরে এক্কানা দাঁড়াইয়েরে কি দিলে? কি হই দে? বেদাত। অথচ তারার মাদ্রাসাত উগ্গুয়া মন্ত্রী, মিনিস্টার, আমলা, চামচা কেউ যুদি আইয়ে, ফোয়া বেয়াগ্গুন লাইন ধরি থিয়া গরাই দে দে, মালাত আইবার লাই। কিয়ত্তে বেদাত নইল নি? এই যে হঅর নি? তোরা হইতে হতে যা চাবি, এই যে হঅর নি? তা আল্লার কাছে এনা চাবি, উদি উদি ফোয়া হদুয়া লই দে, ফোয়া দিস দে কিল্লে? এই যে ফোয়া বেয়াগ্গুন লাইন ধরাইয়েরে যে থিয়া গরাই উইতরে রিসিপশন গরর, এক্কানা টিঁয়া ফইসা কি গরিবার লাই? ইতা ভুলর ফাল্লা। মিছা কথা হই ফাল্লা। এইল্লা অহরহ আঁরা চোগে দেখিদ্দে। ফোয়া লাইন ধরাই দিয়ে দে। আজি মন্ত্রী মিনিস্টার আইয়ের। যা আঁসা ফরে, আঁসি লোয়া ফরিবো। তে এত্তে জায়েজ গরি দিলে থিয়া গরান উগ্গুয়া সামান্য ব্যক্তির লাই। অথচ ইমামুল আম্বিয়া, আঁর নবী হদ্দে আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই রওজাত্তুন হনো আশেকে যুদি সালাম দে, মহব্বত দেহায়, রওজাত্তুন ফর্দা খুলিয়েরে উম্মতটার চেহারার দিকে তাকিয়ে থাকি, কেয়ামতের দিন যেন ওকে বুকে জড়িয়ে দাখালাতিল জান্নাহ, বেহেস্ততে নিতে পারি। সুবহান। বিতা ন যাইবেন। কবুলিয়ত বড় ডাঁর জিনিস। জুলুস হনে গরিগি? আল্লাত্তে ভালা লাইগ্যে দে জুলুস গরি, আল্লায় হদ্দে বেলে বন্দারে দি ফেলাই। আল্লায় গরার ফরে হারে দি ফেলাদ্দে? ইয়া আইয়ুহাল্লাযিনা আমানু, আমানু মানি এডে অউল জউল বেয়াগ্গুনরে ন ল, এডে আশেক তোয়াইয়ে দে। আমানু মানি ফুল ইমানদার। অইছে হঅন নি? কারণ এত্তুন মুসলমান অইলে এত্তুন ভাগ অই যাইবো গই। মোমেন, মুসলমান, এত্তুন কি অই যাইবো গই? ভাগ অই যাইবো গই। মোমেন, মোনাফেক, কি অই যাইবো? ইয়া আইয়ুহাল্লাযিনা সল্লু। ইবা আমর, আল্লায় নির্দেশ দিয়ে দে। সল্লু আলাইহি ওয়া সাল্লিমু। যেইল্লা দরুদ শরীফ ফইল্লে আঁর নবী খুশি অইবো, যেইল্লা সালাম দিলে নুরুন নবী খুশি অইবো, এইল্লা গরি তোঁয়ারা দরুদ সালাম দো আঁর নবীরে। বড় গরি। যুক্তি কত সুন্দর। জাহাঙ্গীর হুজুর, বলো, সাহাবায়ে কেরাম জুলুস করে নাই, তবে তাবেইন জুলুস করে নাই, হঅন না? সাহাবি অলে যুগত জুলুস ন গরে, তবে তাবেইনর যুগত জুলুস, বেদাত ন না? তো নবীর যুগত টঙ্গীত আই এস্তেমা গরিগে না? জুলুস বেদাত অইলে টঙ্গী কিন্তু বড় বেদাত। অইছে হঅন নি? কারণ টঙ্গীত্তু আইয়েরে নুরুন নবী জুলুস ন গরে। তোরা তো গম লা, তোরা গরর দেরি বৈঠক গরি। তো তোরগান জায়েজ অইলে আঁরগান কা বেদাত অইবো? অইছে হঅন নি? আর হদুয়ে হদ্দে, হুজুর কেবলা ইবা পাকিস্তানত্তুন এডে কা আইয়ে গই, ইবা পাকিস্তানে না জুলুস গরিবো? তই তোরা বিশ্ব ইজতেমা হদ্দে, ইবা সৌদি আরবত না গরিবি, ইবা এডে টঙ্গীত গলি দে কিল্লে? অইছে হঅন নি? ইবা বিশ্ব ইজতেমা হদ্দে না, না? তে ইজতেমা ইবা এডে কা আইস্যে, ইবা সৌদি আরবত, পৃথিবীর উল্লেখ্য জাগাত গরিবি দে না। আচ্ছা, হয় না? ঠিক না? তা আল্লায় গরার ফরে বন্দা অলরে নির্দেশ দিয়ে দে, ইয়া আইয়ুহাল্লাযিনা সাল্লু আলাইহি ওয়া সাল্লিমু। যেইল্লা গইল্লে আঁর নবী খুশি অইবো, যেইল্লা ফইল্লে আঁর নবী দরুদ সালাম ফইল্লে খুশি অইবো, এইল্লা গরি আঁর নুরুন নবীর উদ্দি দরুদ সালাম ফরো। বড় গরি হঅ। হুজুর, সাহাবি অলে জুলুস ন গরে, তবে তাবেইন জুলুস ন গরে। কিয়া, তোর চোগর উদ্দি খোদার গজব ফরিগে না? সাহাবিয়ে জুলুস গরিগে দে ন। শুধু মুসলমান সাহাবি অল মক্কার রাস্তাত দাঁড়িয়ে থাকতো না হাজার হাজার। কাফের মুশরিক পর্যন্ত রাস্তার দুই পাশে দাঁড়িয়ে থাকতেন, আল্লাহর পেয়ারা মাহবুব কোন টাইমে রাস্তা দিয়ে আসে। আঁর নবীরে এক নজর চাইবাল্লাই। আহসানান নাসে ওয়াজহান ওয়া আহসানাহুম খলকান। সৃষ্টি জগতত আঁর নবীর ডিক্যা সুন্দর আর কেউ নাই। রাস্তাত আঁর নবীরে দেখিয়েরে মক্কার রোডর মইধ্যে হাজার হাজার মানুষ আমার রসুলের জুলুস করা শুরু করে দিলেন। শুধু মুসলমান ন, সাহাবী ন, কাফের মুশরিক সহ। কি ফরেদ্দে? তালাআল বাদরু আলাইনা ওয়াখতাফাত মিনহুল ওয়াদা, ওয়াজাবাশ শুকরু আলাইনা মা দাআ লিল্লাহি দা। সুবহানাল্লাহ। হত নুরুন নবী আঁরার নসিবে ধরিয়ে, ইবার প্রশংসা গরন আঁরার উদ্দি ওয়াজিব অই গেইয়ে গই। মদিনাত যেত্তে আঁর নবী গেইয়ে, হিজরত গরি গিয়ে। মক্কা মদিনা, মদিনার মানুষ শুধু লাইন ধরি গিয়ে দে ন, ফারার মহিলা অল ফর্দা গরি গরি এক নজর ইমামুল আম্বিয়ারে চাইবাল্লাই রোডত আই গেইয়ে বিলে হদ্দে। উদু উদি বেদাত ফেদাত হইয়েরে হনো লাভ নাই তো। গইত্তো মনে ন হয়, দূর বই থাক গই। গরইন্যা গরক। তোরা হনো বন্ধ গইল্লে হনো ইয়ে মানুষ কমি যাইবো গই দে ন, ডেলি।